హాయ్ ఫ్రెండ్స్, ఈరోజు నేను మీకు అపోలో ఫిష్ చూపించబోతున్నాను. ఇది చూసారుగా, ఇది ఫిష్. ఇక్కడ నేను బాగా పసుపు ఉప్పు వేసి బాగా కడిగి పెట్టుకున్నాను ఫ్రెండ్స్. అందుకే ఇది కొంచెం ఇట్లా ఎల్లో కలర్గా వచ్చేసింది. ముళ్ళు లేకుండా తీసుకోవాలి ఫిష్. మనం మార్కెట్లో కూడా మనకు అట్లా దొరుకుతుంది. ముళ్ళు లేకుండా కట్ చేసి ఇవ్వమంటే ఇస్తారు. మనం అది తీసుకుని ఈ అపోలో ఫిష్ ఎలా తయారు చేసుకోవాలో చూద్దామా. మరి ఇప్పుడు అపోలో ఫిష్ తయారు చేయడానికి మనకి ఏమేమి ఇంగ్రీడియంట్స్ కావాలి, ఇది ఎలా మిక్స్ చేయాలి, మనం ఇది అపోలో ఫిష్ ఎలా తయారు చేసుకోవాలనేది ఇప్పుడు చూద్దాం. మరి ఫిష్ ఇది మార్కెట్లో ఇలా కట్ చేసి ముళ్ళు లేకుండా తీసుకోవాలి ఫ్రెండ్స్. ఇది పెద్దగా వాళ్ళు కట్ చేసి ఇచ్చారు, నేను ఇది చిన్న చిన్న ముక్కలు కట్ చేసుకున్నాను. చూడండి ఎలా కట్ చేసుకున్నాను అనేది. ఇది ఫిష్ చాలా థిన్గా ఉంటుంది కదా, మనం జాగ్రత్తగా ముక్కలుగా కట్ చేసుకోవాలి. తర్వాత పసుపు ఉప్పు వేసి బాగా కడుక్కోవాలి. అందుకే కొంచెం ఇది ఎల్లో కలర్గా వచ్చింది. ఇది ఫిష్ నేను మార్కెట్ నుంచి తెచ్చుకున్నాను. మనం మసాలా తయారు చేసుకోవడానికి ఇది 1 స్పూను జీలకర్ర, ఇది కొంచెము మిరియాలు, ఒక 2 యాలకులు, కొంచెం అల్లం ముక్క, ధనియాలు 1 స్పూను, ఇది చెక్క లవంగాయలు, చెక్క ఒక 3-4 లవంగాయలు, కొంచెం ఒక పీస్ చిన్నది చెక్క, ఇది వచ్చేసి వెల్లుల్లిపాయ రెబ్బలు, ఒక 7-8 వెల్లుల్లిపాయ రెబ్బలు. వీటన్నిటినీ కూడా మిక్స్ చేసుకోవాలి ఫ్రెండ్స్. గ్రైండర్లో నేను మిక్స్ చేస్తున్నాను. ఇప్పుడు మిక్స్ చేసేసి నేను ఎలా తయారు చేశానది కూడా మీకు చూపిస్తాను. ఇప్పుడు చూడండి ఫ్రెండ్స్, మిక్స్ చేస్తే మనకి ఇలా వచ్చింది. అంటే పెద్ద స్పూన్ తోటి ఒక 2 స్పూన్స్ ఇది వచ్చింది ఈ పేస్ట్ అనేది. ఇది వచ్చేసి కార్న్ ఫ్లోర్ వచ్చేసి ఒక 2 టేబుల్ స్పూన్స్. ఇది కర్డ్ వచ్చేసి ఒక చిన్న కప్తో తీసుకున్నాను. ఇది ఫిష్ మసాలా అంటే మనకి మార్కెట్లో కూడా దొరుకుతుంది. అది ఫిష్ మసాలా 1 స్పూను. ఇది పసుపు, ఇది కారము, ఇది ఉప్పు, ఇది వచ్చేసి మనకి పుదీనా, కొత్తిమీర, కరివేపాకు కొంచెం తీసుకోవాలి ఫ్రెండ్స్. ఇది ఒక ఎగ్, ఇదేమో ఉల్లిపాయలు, పచ్చిమిర్చి. ఇది వచ్చేసి క్యాప్సికమ్ వేసుకుందామని చెప్పి నేను కొంచెం క్యాప్సికమ్ కూడా, ఒక క్యాప్సికమ్ సరిపోతుంది ఫ్రెండ్స్. దీన్ని అంతటిని కూడా ఎలా మిక్స్ చేయాలి, మనము ఇప్పుడు అపోలో ఫిష్ ఎలా తయారు చేసుకోవాలని కూడా చూపిస్తాను మీకు. ఇప్పుడు మిక్స్ చేసుకోవడానికి ఒకటి ఇలాంటిది బౌల్ తీసుకోవాలి. చూడండి ఇప్పుడు నేను ఎలా మిక్స్ చేస్తున్నాను. ఫిష్ అంతా దీంట్లో వేసుకోవాలి. కడిగి పెట్టుకున్నాం కదా, నీట్గా కడిగి పెట్టుకోవాలి ఫ్రెండ్స్. మనం బయట నుంచి తెస్తాం కాబట్టి ఉప్పు పసుపు వేసి శుభ్రంగా నీట్గా కడిగి పెట్టుకోవాలి. తర్వాత ఇది మసాలాని దీంట్లో వేసి కలుపుకోవాలి. చూడండి, ఇది ఇప్పుడు మనం మసాలా వేసి దీంట్లో బాగా కలిసే వరకు మిక్స్ చేసుకున్నాను. తర్వాత ఇది కారం చూసాం కదా మనం, ఇది మిక్స్ చేసేసుకోవాలి. సాల్ట్ వేసాను చూడండి, సాల్టు, ఇది పసుపు, తర్వాత ఇది మనం ఫిష్ మసాలా అనుకున్నాం కదా, ఇది కూడా నేను మిక్స్ చేస్తున్నాను. చూడండి ఫ్రెండ్స్, ఇది ఎగ్ వేసి మిక్స్ చేసుకున్నాను. ఇది వచ్చేసి కార్న్ స్టార్చ్, ఇంతకుముందు మనం పక్కన పెట్టుకున్నాం కదా. చూడండి, ఇది మొత్తము మనం 2 టేబుల్ స్పూన్స్ పెట్టుకున్నాము. ఇది కూడా మొత్తం కార్న్ స్టార్చ్ దీంట్లో వేసి మిక్స్ చేసేసాను. ఇది మనం మొత్తం అన్నీ మిక్స్ చేసి పెట్టుకున్నాం కదా ఫ్రెండ్స్. ఇది తర్వాత దీని ఒక 30 మినిట్స్ పక్కన పెట్టుకోవాలి. పక్కన పెట్టుకుంటే ఈ మసాలా అంతా కూడా ముక్కకు పట్టాలి. బాగా పట్టేంత వరకు కూడా మనకు 1/2 అవర్ అవుతుంది. అందుకని దీన్ని మనం పక్కన పెట్టుకుంటున్నాం. ఇప్పుడు పొయ్యి మీద ఒకటి ప్యాన్ పెట్టుకున్నాను. ప్యాన్ పెట్టుకొని దాంట్లో ఆయిల్ వేస్తున్నాను చూడండి. ఎందుకంటే మనం 1/2 అవర్ పక్కన పెట్టుకున్నాం కదా, ఆ ముక్కలన్నీ దీంట్లో మనం వేయించుకోవాలి. అది ఎలా వేయించుకోవాలి ఏంటి అనేది మీకు చూపిస్తాను ఇప్పుడు నేను. ఇవి పీసెస్ నీట్గా ఒక్కొక్క పీస్ నీట్గా ఇలా తీసుకొని ఒక్కొక్క పీసే వేసుకోవాలి దీంట్లో. చూడండి నేను ఎలా వేస్తున్నానో. ఇది 1/2 అవర్ బాగా నానబెట్టుకున్నాం కదా, ముక్కలకంతా బాగా పట్టింది. ఇది మెల్లగా ఇలా తిప్పుకోవాలి. చూసారు కదా ఎంత బాగున్నాయో పీసెస్ నీట్గా. ఒక్కొక్క పీసు మెల్లగా విరగకుండా, పీస్ ఇరిగిపోకూడదు, పీస్ ఇరగకుండా ఇలాగా మెల్లగా తిప్పుకోవాలి. చక్క చిన్న మంట పెట్టుకొని మీడియం ఫ్లేమ్లో పెట్టుకొని ఉడికించుకోవాలి.
చూడండి ఫ్రెండ్స్, ముక్కలన్నీ బాగా వేగాయి. ముక్కలు వేగిన తర్వాత ఇలాగ మనము దీన్ని నేను ఒక ప్లేట్లో తీసుకుంటున్నాను. చూడండి, ముక్కలు నలిగిపోకుండా కొంచెం నేను పెద్ద పీసెసే కట్ చేసుకున్నాను. మీరు కావాలంటే ఇవి చిన్న పీసెస్ కూడా కట్ చేసుకోవచ్చు, అది మీ ఇష్టము. ఈ ముక్కలన్నీ బాగా వేగినాయి. చూడండి ఫ్రెండ్స్, ఇలా వేగాలి. కొంచెం బ్రౌన్ కలర్లోకి వచ్చే వరకు బాగా వేయించుకోవాలి మనం. వేయించుకొని ఆల్రెడీ కొన్ని పీసెస్ నేను తీసాను చూడండి, దీంట్లో ప్లేట్లో పెట్టాను. ఇలాగే ఇవి సెకండ్ ట్రిప్ వేసాను, సెకండ్ టైం వేసాను. ఇది కూడా ఇలా వేగిన తర్వాత మళ్ళీ మనము పీసెస్ నలిగిపోకుండా తీసుకోవాలి ఫ్రెండ్స్. మనం చాలా జాగ్రత్త, ఎందుకంటే ఫిష్ చాలా డెలికేట్గా ఉంటుంది. అందుకోసం మనం ఇవి చాలా డెలికేట్గా ఉంటాయి కాబట్టి మెల్లగా తీసుకోవాలి. స్టవ్ కూడా నేను ఆఫ్ చేసేసాను. మనం ముక్కలన్నీ పక్కన పెట్టుకున్నాం కదా ఫ్రెండ్స్ ఇంతకుముందు, ఇగో ముక్కలన్నీ ఇలా పక్కన పెట్టేశాను. తర్వాత ఈ కడాయిలో కొంచెం ఆయిల్ మిగిలింది కదా, దాంట్లో ఇంతకుముందు మనం ముక్కల్లో బాగా ఎక్కువ వేసుకున్నాం ఇది మసాలా. ఇప్పుడు నేను చిన్న ఒక హాఫ్ టీ స్పూనే వేసాను చూడండి ఆయిల్లో. తర్వాత ఇవి పచ్చిమిర్చి వేసాను. ఆనియన్స్ వేస్తున్నాం చూడండి. ఇప్పుడు ఉల్లిపాయలు కట్ చేసి పెట్టుకున్నాం కదా మన పక్కన. చూడండి, ఒక స్పూను చిల్లీ పౌడర్ వేసాను. ఎందుకంటే మనం పచ్చిమిర్చి వేసుకున్నాం ఆల్రెడీ, ఒక 3 కాయలు వేసాను చిన్న పీసెస్. నేను చిన్నవి పచ్చిమిర్చి వేసాను. అయినా కూడా కొంచెం మనము ఒక స్పూను రెడ్ చిల్లీ పౌడర్ కూడా వేసుకున్నాము. ఇది మనము క్యాప్సికమ్ వేసేసాను మీకు. చూసారుగా ఫ్రెండ్స్, ఇది క్యాప్సికము, ఆనియన్సు, రెడ్ చిల్లీ పౌడరు, మన గ్రీన్ చిల్లీసు అన్నీ యాడ్ చేస్తాను. ఇప్పుడు మనకి కొత్తిమీర, కరివేపాకు, పుదీనా 3 మనం పక్కన పెట్టుకున్నాం. ఇవన్నీ బాగా కడిగి ఇది కూడా మీకు దీంట్లో యాడ్ చేసేసాను. దీంట్లో కొంచెము ఒక హాఫ్ స్పూన్ నేను సాల్ట్ కూడా వేస్తున్నాను చూడండి. ఎందుకంటే ఇంతకుముందు మనం మసాలాలో వేసుకున్నాము, కానీ మనకి కర్రీలో కూడా వేసుకోవాలి. అందుకని దీంట్లో మనం కొంచెం సాల్ట్ వేసి బాగా మళ్ళీ తిప్పుకోవాలి. చూడండి ఫ్రెండ్స్, ఇవి ఆనియన్స్ ఇవన్నీ మెత్తగా అయిన తర్వాత కర్డ్ దీంట్లో యాడ్ చేసేసుకోవాలి. చూడండి ఫ్రెండ్స్, ఇది మనం వేయించి పక్కన పెట్టుకున్నాం కదా, ఈ పీసెస్ అన్నీ కూడా దీంట్లో మనం యాడ్ చేసుకోవాలి మెల్లగా. చాలా డెలికేట్గా ఉంటాయి ఫిష్ పీసెస్, చాలా నిదానంగా మెల్లగా వేసుకోండి. ఇవి చూసారు కదా ఫ్రెండ్స్, అపోలో ఫిష్ మనం ఎలా తయారు చేసామో, ఎంత బాగా రెసిపీ వచ్చిందో చూడండి. తినాలనిపిస్తుంది కదా మనందరికీ కూడా. మీరు కూడా మీ పిల్లలకి మంచిగా ఇలాగే రెడీ చేసి పెట్టండి. అయితే బీరం టీవీని అందరూ మీరు సబ్స్క్రైబ్ చేయాలని చెప్పి నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. లైక్, షేర్, సబ్స్క్రైబ్ బీరం టీవీ.